그리고 보면 그는 곱게 그리는 법이 없다. 태풍이 찾아온 2011년 어느 밤도 그러했고 북한강에서 녹조를 담아냈을 때도 그러했다. 그는 오늘의 모습을 담아내는 작가다. 누군가가 남이 그린 어떤 그림을 온전히 이해할 수 있을까라고 한다면 저는 그거는 애시당초 불가능하지 않을까. 그렇다면 좀 동시대를 같이 살고 있는 사람들의 같은 경험들 아니면 같은 감각들, 비슷한 감각들 그런 걸로 그림을 그려보면 어떨까 하는 생각이 들었어요. 그걸 찾다 보니까 지금 말씀하신 것처럼 사회적 현상이라든지 아니면 사회적 사건 그런 것들에서 조형의 그 동기나 시작을 하게 된 것 같습니다. 그는 전통적인 회화 재료인 캔버스와 물감에 매이지 않는다. 그에게 재료란 세상의 모든 것이다. 각자가 가지고 있는 것 중에서 가장 소중한 건 뭘까 생각을 하다 보니까 피 한 방울 같은 것도 생각이 나더라고요. 피 한 방울을 전구에 조그맣게 묻혀가지고 하얀 벽을 밝히는 그런 작품들도 있었었고요. 뒤에 보시는 것은 이제 아이들이 그 껌을 씹어가지고 만든 형태입니다. 애들이 그 입 안에서 우물거리면서 점과 선과 면을 만들어서 조형 원리라고 불리우는 비례, 균형, 변화, 통일이라는 그런 조형 방법으로 이렇게 근사한 그림처럼 만들어놨습니다. 모두가 가지고 있고 모두가 알고 있는 재료는 무엇일까? 인공 색소부터 구미 불화수소산 유출 사고 때 채취한 공기까지 작품 안에선 삶과 죽음의 영역마저 넘나든다. 기괴한 것들을 일부러 하려는 것보다 미술의 핵심적인 그 가치라고 할 게 이렇게 새로움을 많이 만들어내는 건데요. 이런 걸로 그려도 그림이 될까? 이런 걸로 해도 예술이라는 것을 얘기할 수 있을까라는 의문과 또 질문, 어떤 형태 넘어 그 형태가 주는 어떤 신비로움이라든지 그거 넘어서 그냥 우리 인간이라든지 어떤 인생 살이에 대해서 생각해 보지 않을까라는 생각에서 했습니다. 하나같이 쉽게 얻어지는 재료들이 없다. 열매가 익어야 채취할 수 있는가 하면 눈물 콧물 쏟아내야 완성되는 작품도 있다. 그의 이름처럼 최선을 다하는 과정부터가 작품의 시작이다. 농담처럼 제가 사람들에게 뭐라고 얘기하냐면 제가 부탁하는 거를 되게 잘한다고 저를 이렇게 보통 소개를 하곤 해요. 그 한국에 흰 그림이 인기가 있다고 쳐가지고 어머님들께 부탁을 드려가지고 모유를 얻으러 다닌 적이 있습니다. 6개월 동안 그 여러분들한테 좀 이렇게 시커먼 아저씨가 가갖고 막 부탁을 하니까 좀 징그럽기도 했는데요. 생각해보면 그 심청이 아버지가 엄마 없는 신청이를 키우기 위해서 이렇게 그 젖을 동양을 다녔잖아요. 좀 그런 거에 용기를 얻어서 저도 한번 이렇게 젖동양을 다녀가지고 그 젖으로 흰 그림을 그려보기도 했습니다. 항암제는 아시다시피 이게 무색 무취로 냄새도 없고 그 젖었다가 마르면은 흔적도 남지 않는 그런 액체인데요. 가까이서 보시면은 그 군데군데 소위 삼투압 모습으로 이렇게 천에 스며들듯이 형태들이 이렇게 잡혀 있는 것들을 볼 수 있습니다. 저는 그렇게 우리 몸에 액체가 스며들면서 이렇게 그리는 그림, 몸에 흡수되면서 생길 것 같은 그 모습들은 과연 무엇일지 그 아버지의 모습을 보면서 이렇게 상상했던 그런 작품입니다. 일부러 이제 빨간색 천에 해서 혈액이라든지 아니면 우리 몸을 연상케 이렇게 만들었던 작품입니다. 그리고 2020년의 딸꾹질, 끝나지 않은 이야기, 코로나19다. 지금의 현상을 사회적인 문제점에서 바라보지 않고 코로나19 바이러스 그 자체를 생각한 최선 작가. 바이러스를 형상화한 모양에서 언뜻 낯설지 않은 기억 하나가 떠오른다. 그 고등학생들이 그 군사 교육을 받았었어요.
그때 이게 교련 수업이라는 수업을 받았었는데 그때 그 교련복이 처음 입었을 때는 이제 재밌기도 하면서도 또 동시에 낯선 느낌이 들었었던 그런 기억이 나는데요. 검고 길쭉한 바이러스의 검은 촉수. 세상을 향해 여러 모습으로 뻗어나간 바이러스는 교련복에 위장 무늬를 띤 채 사람들에게 다가서려는 위태로운 모습을 보인다. 과장되면서도 우스꽝스러운 촉수의 모습. 모순 같지만 그 위태로운 모습 속에서 작가는 코로나가 없어지기를 바랐다. 작품 속의 불규칙적인 무늬를 보면서 저희의 코로나로 인한 불완전한 일상을 보는 느낌을 받았고요. 규칙적인 것 같으면서도 불규칙적인 무늬들과 단일화된 색상 혹은 두 가지의 색상을 통해서 보는 재미를 느꼈습니다. 탐욕과 차별, 경계와 만남이 넘나드는 깊고 푸른 무한의 세계. 2011년 그는 바다로 향했다. 현재 그는 신안의 염전에서 소금 만드는 일을 배우고 있다. 똑같은 사각형이지만 장소에 따라 다른 의미를 가진 소금. 코로나19가 끝나면 전 세계의 소금을 만드는 게 그의 다음 목표다. 후쿠시마 밑에 동네에서 만들어진 소금이라면은 당연히 그거는 그 인류에 큰 해를 끼치고 있는 핵 오염물질로 인한 그 소금이 될 테고요. 그 제가 최근에 만들었던 강원도 고성에 북에서 흘러내려오는 그 바닷물로 만든 소금은 우리의 분단의 문제를 얘기하고 있는 소금의 그 오브제가 될 테고요. 진도 팽목항에서 만든 소금의 결정은 또 다른 그만큼 슬픔을 안겨줬던 사건에 또 결정이 될 테고요. 같은 모양을 갖고 있지만 어디서 만들었느냐, 언제 만드느냐에 따라서 여러 가지 그 다른 스토리를 가지고 있다는 게 좀 재밌다는 생각이 들어요. 함께 살아가는 세상 속에서 삶의 새로운 가치를 발견하기 위해 끊임없이 질문하고 도전하는 작가 최선. 그는 치열하게 고민하고 또 고민하는 사람이다. 우리 모두가 사실 알고 있는 그걸 찾는 거를 제일 중요하게 생각합니다. 때로는 그게 굉장히 유치한 방법이라고 해도 우리가 서로가 이미 알고 있는 것이라는 것은 상당히 중요하더라고요. 저만이 아는 게 아니라 현대 사회일수록 더 그런 것 같다는 생각이 드는데요. 우리가 알고 있는 것 위에서 얘기할 수 있는 것도 아직도 많이 있어서 아직도 새롭게 할 수 있는 것들이 너무너무 많은 것 같습니다. 더욱 볼 것 없이, 더욱 가난하게, 하지만 더욱 더 진솔하게. 그가 작품에 다가서는 방법이다. 너도 알고 나도 아는 세상 속에서 함께 소통하고 감상하길 바라는 그는 이름처럼 온 힘과 정성을 다해 부딪혀 간다.